아, 뭐 있어? 아, 있지, 깜짝아. 뭐야? 아, 이게 포카야? 아니, 포카 사이즈가 왜 이래? 포카. 오! 아, 맞아, 이런 거 있었어. 귀엽다. 성훈이 얼굴 있어야 되는 거 아니야? 뭐 내가 껴놔야지, 뭐, 다른 거라도. 아, 이거 밀리긴 하는데. 근데 이게 뭐, 뭔 용도야? 진짜 키링. 뭐, 거울도 아니야? 파이트. 이게 성훈이 픽이야. 근데 성훈이 픽이 아니었다고 해도 이거 살 거였어. 파이트잖아. 맞아, 파이트잖아. 집에 힌트가 몇 개야, 지금 힌트가? 세 개 아니야? 세 개. 이거 이쁜데? 오, 쨍하다. 이 저번에 산 거, 이게 이번에 산 거. 이거 좀 연하더라. 이것도 성훈이 픽이었거든? 이게 너무 핑크네. 뭐야, 포카는 아니다. 두 장일걸? 지명사진이야? 근데 이쁘다. NF 사원 여기 봐. 좋은데? 포카 맞지? 없는 거 아니야? 아, 있어. 있는데 왜 이래? 지명사진이야? 진짜? 아이, 겁나 조그매. 아, 귀엽긴 한데 이게 포카야? 근데 이것도 쬐끔한데. 귀엽다. 이 손바닥만한데 이거. 귀엽네. 손바닥만한데? 이건 이만. 핸드폰에 넣고 다녀야겠다. 몇 장이야? 손바 2장? 빨간 그거다. 이번에 컨셉. 귀엽냐, 이렇게. 백구 같네. 백구 같아. 진짜 백구 같다. 근데 이게 진짜 너무 작다, 진짜. 성훈이 포카. 조그만데? 귀여워. 야만해. 야, 세워놔라, 여기 책상 앞에. 야만해. 진짜 너무 쬐끔해. 하나, 둘, 셋. 오, 머리 맞았어.